হমা জানাইলু, here I am Tapati Singha from Nungshipi Imar Phiral. Again, I have come up with a new live today. I welcome all of you to my live. Me Tapati সিংহই নুংশিপি ইমার ফিরালেত্ত নুয়া লাইভ আহানাত আহাসু। আজিকার এরে লাইভ এহানাত আবকচা বানা নুংশিল মোর হাবি মারুপ মাসাং, মোর বেইবুনিরে সম্ভাষা জানাউরি, আহিয়া য়ৌওদিক, য়ারি দিক, আমার ইমার ঠারে। তুমি হাবিও হারপাসো মি নিক্কা দিনে বেদ লাইভে আউরি 4:30টাত্ত 5টার ভিতরে আমার ইমার ঠারে য়ারি দেনাকা। কিন্তু সব সময় নাওর, আকে খুরুম অর, আকে খুরুম নার। মি আকখুলি থাইলে তা আমার ঠারহান গুজরুরি। বিষ্ণুপ্রিয়া মণিপুরী ঠার এহান ইউটিউবর এরে ইমাল ঠেপেগত টটরানির সালেদে মি নিক্কা দিন লাইভে আহুরি। আমার বেইবুনি, মোর বেইবুনি আহিতারা, এপে মাঝে মোর মারুপ মাসাং আহিতারা, আমি য়ারি দিয়ার। আমার মানু আহিলে মি আমার ঠারে য়ারি দেউরি, বেরু মানু আহিলে তানু মোর এরে ইউটিউবর পরিবার এহানর সদস্য। হান্তে তানুর লগেও মি য়ারি দেউরি, তানু আহিলে তানুর লগে তানুর ঠারে য়ারি দেউরি, আমার মানু আহিলে আমার ঠারে য়ারি দেউরি। কিন্তু মোর মনহানতে আমার ঠারে য়ারি দেনার কাই আহুরিও এপে। কিন্তু উপায়তে নেই, যেবাকা যেসাদে অর উসাদে। আজি মাতে নুয়ারতৌ কুঙ্গ কুঙ্গ আইতাই। আহিয়া য়ারি দিলে, আখানি কথাহান য়ারি দিলে লাভহান আখান। ওহান ইলতাই আমার ঠারহান যত টটরতাঙাই হাবি তিলইয়া, পরং পরং করে হাবি পেইত, গরে, বারে, ইউটিউবে, সোশ্যাল মিডিয়া, যেপেইতউ। ঠারহান আমি যত টটরতাঙাই, ঠার এহানরে আমি তত পালকরানি পারতাঙাই, চিন্তা করিয়া থনা পারতা। হাবিও হারপাসো আমার ঠার এহানতে আমি তামকরিয়ার ঠারহানতে নাগই। এহান হুদ্দা আমার গরে ভিতরে, আমার নিজর ভিতরে টটরিয়া থায়ার ঠার আহান। ওহানর গাতে আমি যদি এরে ঠার এহান হাবি পেইত টটরি ঠার এহান জিংতাইয়া থাইতইতা। ওহানর কাই মি নিক্কা দিন এপেইত ঘন্টা আহান সময় ইউটিউবে আহি আমার ঠারহান টটরানি, আজিও আহাসু, হাবিয়ান আইয়া য়ৌওদিক, য়ৌওদিলে মি হারৌ অইতৌ কিয়া বুললে, মোর হারৌ অনিহান ডাঙর কথাহান নাগই। হাবিত্ত ডাঙর কথাহান ইলতাই, ঠারহানরে হাবিয়ে তিলইয়া পালকরানির এরে কাম এহান। এ কাম এহান হাবিয়ে তিলইয়া করলে করানি পারতাঙাইতা। নাইলে আমি এহান আখুলাখুলির কামহান নাগই। আগই দুগই করিয়ার দিহান নাগই। আমার জাতর যত মানু আছি, হাবিয়ে তিলইয়া যেবাকা ঠার এহান টটরতাঙাই উপেইত আমি ঠার এহানরে জিংতা করানি পারতাঙাইতা। এহানর কাই মি নিক্কা দিন এপে মাঝে আহুরি, বহুরি, এপে মাঝে তুমি দেহরাই ইয়াম্পা মানু আইয়া পুলিতারাহা, কখানি পাগে 21গো মানু আহিলা, তার পিছে 16গো, এপাগা আটগো মানু আছি। কিন্তু মি টটরাউরি ঠার এহান হুনিয়া তানু মোরে হব্বা করে চেয়া বেলিয়া যিতারাগা সাত। তানু হাবিয়ে এবাকা বারো 10গো ইলা, তানু হাবিয়ে কিন্তু আইয়া মোর লগে নাও টটরতারা। ওহানর কা মি মোর আমার মানুরে মি বারে বারে সম্ভাষা জানাইয়া মি মাত্তৌ আহানির কা, আইয়া আমার ঠারহান টটরানির কা, আমার ঠারহান জিংতা করানির দায়িত্বহান আমারতা, মানুরতা কিতা ঠেকা, আমারতাই দায়িত্বহান। ওহানর কা এ দায়িত্বহান আমি হাবিয়ে তিলইয়া পালন করিক। কিত্তাহান নাগই, আইয়া নিজর ঠারে যেতা যেতা টটরানি মনেয়ার, ঔতা মানু আকতাই মানু আকতার লগে কিসাদে টটরিয়ার, হুদ্দা উসাদে করিয়া টটরলি আমার এ ঠার এহান জিংতা ইতইগো। মোরতা মোর অন্তরগত্তই এ কথাহান মাতের। মি ইম্পানিয়া বয়া থানা নুয়ারুরি। মি যেতা অয়া থাক বুলিয়া চুপ করে এরা দিয়া মি বয়া থানা নুয়ারুরি। আহান নাইলে আহান, আহান নাইলে আহান করানি মি মনাউরি, ঠারহানর সালেদে বুলিয়া মাতে নুয়ারতৌ, কতিহান মি করানি পারতৌ, কিন্তু মোরতা করানি আহের, মি ইম্পানিয়া বয়া থানা নুয়ারুরি, মি বারে বারে মাতুরি কথাহান। মোরতা করানি আহের, মি কিহান করলে অইতই, হুদ্দা সাদে মোরতা চিন্তা, মোরতা আহের, মি কতিহান করানি পারুরি মাতে নুয়ারতৌ, মি যেহানি পারুরি, ওহানি করানির কাই নিক্কা দিন এপে মাঝে আহুরি। টপিক আকহানলো টটরানির মোরতা মনহান থার। আর এহানরে মি আমার প্রদীপরে মি ইয়াম্পা ধন্যবাদ দিতৌ। তা মোরে মাতিয়া মাতেছিল, এসাদে টপিক আকহানলো টটরলে জবর হবা বুলিয়া। হদিনও তা মাদানে আহাসে, নংসাঙলিনাও আহাসিল, আহাসে। তা আহিয়াতে মাতেরতা, টপিকহান কইতে অকরবে নাই বুলিয়া। বার্তা আহানিও আহিল, হাই। ওহানতে মি উদিন বারো মনেয়া আহাসুগো না, খাংদাক করে আহিম বুলিয়া লাইভে আপরেসিলুগোতা। মাদানে me already live করেসুগো। কিন্তু সেন্দাত বারো সাঙুয়া আসিল, হানতে মি থকরে লাইভহান করে বেললু। উপেত সুপ না খালকরেসু, এহান কিহান মাততো বুলিয়া মি থক আহিলু। পিছেতে মি মাতুরি, ওহো, মি তে নাও খালকরেসু আজি কিতা মাততো, তি মাতচিং, মি কিতা গুজুরতু বুলিয়া পিছেদে আমি কথা টটরলাং। তো ও কথা ওহানাত টটরতে মোরতা আরাক য়ারি আহানও নিংসিং অসু। ও য়ারি ওহান মি আজি দিং, টটরানি ওহান মি আজি মাতিং, কথাহান ইলতাই এহান, নেহা মল্লিক হাই। নেহা আহেসে, ওহানেতে মি খানিপা পিছেদে ও য়ারি ওহান মাততু। কেমন আছো? ভালো আছি নেহা, তুমি কেমন আছো বলো? ভালো আছি। তোমার পরীক্ষা বলছিলে যে? আমি কারো কমেন্টস দেখতে পাচ্ছি না। তুমি আমার কথা শুনছো? লাইভে আর অন্য কারো কমেন্ট দেখতে পাচ্ছি না। আসলে লাইভে এখনো অন্য কেউ কমেন্ট করছে না, তুমিই কমেন্ট করছো, তাই বোধহয় দেখতে পাচ্ছ না। আমার কথা শুনতে পাচ্ছ তো? এখনো আসেনি, আমি মাত্র বসেছি তো, এখনো লাইভে যুক্ত হয়নি সবাই, তুমি প্রথম যুক্ত হলে। তো প্রথম আসার জন্য তোমাকে ধন্যবাদ। কি করছো? আমি কথা বলছিলাম। লাইভে এসে আমি কথা বলছিলাম। লাইভটা মাত্র শুরু করেছি, এই মাত্র। খাওয়া হয়েছে? হ্যাঁ, খাওয়া হয়েছে। তোমার খাওয়া হয়েছে? হ্যাঁ, খেলাম। আচ্ছা, তোমার পরীক্ষা বলছিলে যে, কবে যেন পরীক্ষা হবে? আজকে কি রান্না করেছো? আজকে ডাল হয়েছে, তারপরে ওই মোচার তরকারি হয়েছে। 6 তারিখে হবে। ও আচ্ছা, 6 তারিখে হবে। আচ্ছা, তো মোচার তরকারি হয়েছে, স্যালাড হয়েছে, তারপরে একটা মাখা হয়েছে, এই রান্না আজকে। 6 তারিখে হবে। ক্লাস 10 না? ক্লাস 10-এর এটা কি পরীক্ষা? আচ্ছা, তুমি কি খেলে আজকে? তোমাদের কি রান্না হলো? আচ্ছা, first semester exam. আচ্ছা, হ্যাঁ, first semester exam. এটা প্রথম সেমিস্টার হবে। ও আচ্ছা, ভালো কথা। ক্লাস 10, মন দিয়ে পড়বে, পড়াশোনাটা করতে হবে, কারণ পড়াশোনাটাই তোমার শক্তি। তুমি যত পড়াশোনা ভালো করে করবে, তত শক্তিশালী হবে। দাতা, আচ্ছা, মাছ, দাতা, আচ্ছা, মাংস, শাক, অনেক অনেক রান্না। আচ্ছা, ভালো কথা। কে রান্না করে, মা? না, আমার দিদা রান্না করে। আচ্ছা, তোমার দিদা রান্না করতে পারে? বয়স হয়নি? তোমার দিদা কি আমার মতো? না, আমার থেকেও বয়স হয়েছে? হ্যাঁ, হ্যাঁ, তাও করে। আচ্ছা, ভালো কথা। হ্যাঁ, রান্না বান্না করে, কাজ টাজ করে থাকলে শরীর চালিয়ে রাখতে লাগবে। কত বয়স হবে গো তোমার দিদার? না, অনেক বয়স। আচ্ছা, তাও করতে পারে। কত বয়স হবে? 70 আপ? 70-এর উপরে? 60। আচ্ছা, 60, তা তো আমার মতো। আমি তো 60 আপ। তাই? হ্যাঁ তো, আমি রিটায়ার করেছি, 60 বছর হলেই তো রিটায়ার হবে। নেহা, চুপ করে গেলে। দাদু কোথায় গিয়েছে? ঘরেই আছে। আমরা দুজনেই রিটায়ার করেছি। ও, দুজনেই থাকো বাড়িতে? হ্যাঁ, দুজনেই থাকি। আর বলো, তোমার কথা বলো। পড়াশোনা করতে ইচ্ছে করে বেশি করে? খুব বেশি করে পড়াশোনা করো। ইচ্ছে না করলেও পড়ো, কারণ পড়াশোনা করতে হবে। নেহা, শুনছো? হ্যাঁ, ইচ্ছা করে পড়তে? গল্পের বই পড়ো। গল্পের বই পড়লে নলেজ হয়। নিজের পড়াশোনাটা করবে, তারপরে অবসর সময়ে ধরো একটু গল্পের বই পড়বে, ভালো ভালো লেখকের ওই লেখা পড়বে, তাহলে তোমার বাংলাটা ভালো হবে। তুমি বাংলা মিডিয়ামে পড়ছো না অন্য মিডিয়ামে? কোন মিডিয়ামে পড়ছো, ইংরেজি না বাংলা? হ্যালো, নেহা, চুপ করে গেলে? বাংলা মিডিয়াম বলতে আমি মাদ্রাসা বোর্ড স্কুলে পড়ি। আচ্ছা, স্কুল নেম ইসলামগঞ্জ হাই মাদ্রাসা। ও, আচ্ছা, আচ্ছা, আচ্ছা। ও, তাহলে তো একটু আলাদা হবে মিডিয়ামটা। আচ্ছা, ভালো কথা। যা পড়াশোনাই করো, ভালো করে করো, ওইটাই আর কি। মি টপিক আহানলো কথা গুজুরতৌ বুলিয়া করেছিলু, কিন্তু অন্য শৌ আগ আছে হানতে মি তেইর লগে কথা গুজুরানি পড়লু, উপায় নেই। আহিলে কথা গুজুরানি লাগে। ওহানকা এপের মাঝে থক করে যে কোনো টপিক আহানলো টটরানি ওহান নঅর। মি অকরা আগো দৌরি, কিন্তু ওহান থাপরেরগা। অকরা হানিয়া নেহাত, অকরাতে মি আখানি কথা মাতুরি, এপের মাঝে আমার ঠারহান কিসাদে করিয়া টটরলে হবা করতাঙাই, ওহানি মাতুরি, তে টটরতে টটরতে মানু আহা পড়তারাগা। আচ্ছা দিদা, বাই, আমি আবার পরে আসবো, ঠিক আছে? আর আজ তো আমার, আচ্ছা, রিচার্জ শেষ হয়েছে, তাই কয়দিন আসা হবে না, এই কয়দিন আসা হবে না। ভালো থেকো। হ্যাঁ নেহা, তুমিও ভালো থেকো, মনে রাখবে পড়াশোনাটা ভালো করে করো, ভালো মানুষ হও। হ্যাঁ, ধন্যবাদ জানাই তোমাকে আসার জন্য। বাই বাই, আবার দেখা হবে, ভালো থেকো। আমার এক্সামের জন্য দোয়া রেখো। হ্যাঁ, অবশ্যই, তোমার যাতে ভালো হোক, তার জন্য দোয়া রাখবো। ভালো থেকো, বাই। হ্যাঁ, তো মি আমার আজিকার টপিকহান জবরদস্ত টপিক আহান অসেগো, মানে খালকরিয়া থসু আহানর সাথে, যে আমি বিয়াহান কিয়া করিয়ার বা আজিকালি অন্থকপা নুয়া ট্রেন্ড আহান অসে, ওহানর কাই, ওহানর সম্বন্ধে মি কথা গুজুরানি মনাউরিতা। কালি ঘর আগত গেছিলুগা, আমার এপের মাঝে কাদাহানাত বাঙাল, মানে পাতখানাগাত আহাসিলাতা, তানুরতা শ্রাদ্ধ আহান অইয়া। পাতখানাত গেছিলাংগা, ওপের মাঝে দুগো মানুর লগে মোরতা দেহা অসে, আগই মাতিরিতা মোরতা আগ জিলক, তেই জবর এমনি লেখাপড়াত হবা, হাবিতা হবা, চাকরি করিরি ব্যাংকে, কিন্তু মোরতা আখানেই দুঃখহান তেই বিয়া করানি না করিরি, এহানেই দুঃখহান। তো মি আংকরুরি বয়সতে কতি অসে বুলিয়া। তেই মাতেরি বয়সতে অসেগো, 35 বছর অসে, কিন্তু বিয়া করানি না করিরি। মি মাতুরি ও বয়সহানতে পাক্কা অসে হাই। হাই, মি এসাদে মাতলু, তেইরতা সময়হান নাসে পাউরি নাই, অনেকেতে খানি ডিলেও করতারা নাই, এসাদে মি মাতলু। মাতানি এতে, এ কথাহান মাতিয়া মানে খালকরুরি যে এহান হুদ্দা তেইরকা নাগই, এহান নিয়াম্পা মানুর কাই অসেহান। তে আংকরুরি কিতাতে বুলিরিতে, কিয়া বিয়া করানি না করিরিতা। তে মাতিরিতা, তেই মাতেরি যে এত চারিবারাদে এত সমস্যা দেহুরি, বিয়া করানির কতদিন পিছেদেই ডিভোর্স পড়েরগা। তার পিছেদে, বিয়া করানির পিছেদেও অন্য অন্য সম্পর্ক থায়া, বিয়া অহানাত শান্তি না থার, তার পিছেদে তা হাবি দায়িত্ব লনা, নিয়াম্পা দায়িত্ব, নিজে চাকরি করুরি, তার উপরে শৌর দায়িত্ব, আস্তা সংসারর দায়িত্ব, তা হাবি দায়িত্ব মি লনা নুয়ারতৌ। ওহানরকা মি বিয়াই না করতৌ বুলিয়া মাতেছে। তার পিছেদে বারো মাতেছে, জেরতানক আগো কালি উপিত আহাসে, তের জেলাশৌগর জেরতানক, তানু জালমাল দিয়ো গিয়া আহাসিতা, খুলি জালকগর জিলকর কথাহান। জেঠি যে জালক উগো মানে হেয়ক দৌ ইয়াতে বাগাতে আখুলি গই থাইরি। উপেতে মাতেরি উনি যে তিতে বিয়া করেছিলে, বিয়া করানির পিছে তে কিহানতে অসে এরে আখুলি গই আসত। তে আখুলি গই বিয়া করানির পিছেদেও যদি আসত, উতালে মি বিয়া না করিয়া আখুলি গই থাইতু। উতা বুলিয়া উনি মাতেছে। হানতে এসাদে আজিকালিকার শৌ হব্বা করে যুক্তি এতা মাত্তারা, হানতে তানুরে উপায় নেই। হানতে এবাকা ইয়াম্পা ডাঙর অসে প্রশ্নহান। হানতে আমি এবাকা, আমি যেবাকা বিয়া করলাং, ও সময়ত কিন্তু দায়িত্ব লইতাঙাই বুলিয়া বিয়া করেছু মিতে। মোর কথা আমি মাতি। দায়িত্ব লইতে বা মোর ইমাগাছিরে মিতে দেহেছু বা মোর কাদাবারার, মোর খুরনকগাছি, জেরতানকগাছিরে, হাবিরে মি দেহেছু, ইয়াম্পা দায়িত্বলো থাইলা, আর ইয়াম্পা দায়িত্ব, হারৌ পিয়ং অইয়া দায়িত্বলো থাইয়া, তা হাবি করিয়া, কাম দাম করিয়া, সব মানু করিয়া, উসাদে করিয়া, সংসারহান করিয়া, হারৌ অইয়া থাইলা। তো আমিও তাম করলাং, করলাং, তার পিছেদে দায়িত্ব লইতাঙাই, হব্বা করে সংসারহান হংকরতাঙাই, এসাদে অন্তরে ইচ্ছাহান মনহানাত থাইল, ও মনহান লই আমি বিয়া করলাং। বিয়া উপযুক্ত মানু আগো বিচারতাঙাই, স্বাভাবিক কথা, যে কোনো মানুয়ে বিচারতাইহান। মানে, দামানর গরতাও বিচারতাই উপযুক্ত পাত্রী আগো, উপযুক্ত পাত্রী আগো বিচারতই উপযুক্ত দামান আগো। পাত্র আগো বিচারতাই। এসাদে করিয়া বিয়াহান করলাং। হাই, বিয়াহানর পিছেদে ইয়াম্পা দায়িত্ব থার। বিয়াহান আপ্পান ইমে হারৌ পিয়ম করানিকা হুদ্দা বিয়াহান নাগই। হারৌ পিয়ম অইতই। হারৌ পিয়ম অইতই, আগরে আগই পানা পেইতাঙাই, আগর দায়িত্ব আগই লইতাঙাই, আগর দায়িত্ব আগই লনা, উহানও হারৌপাহান। মি মোর মতে, হারৌপাহান। দগিয়ে দগিয়র দায়িত্ব লইতাইতা। আর আগে যেমন আখুলিগই কামহান, হাবি কাম করানি পড়তো যদি আখুলিগই থাউরি। মি যদি আখুলিগই থাউরি, হাবি কথা কাম, হাবি আখুলিগই করানি পড়তো। আর দুগো যদি অইয়ার, তাহলে দগিয়ে করতাঙাই। অনা দরপানির কিত্তাহান নেই। আসলে এমন ডরাহান তানু পেইতারা, হই মা, তা হাবি করানি বুলিয়া। আসলে কিত্তাহান নাগই, বিয়ান্ত উঠলাং, উঠিয়া নিজর আখুলিগই থাইলেও তো তা হাবি কাম করানি লাগের। মানে হাবিয়েই আখুলা আখুলি থাইলেও কাম উতা করানি লাগের। ওহান আগরে আগই হারপেয়া, আগর লগে আগই তিলইয়া, এগরতাও গই হারপেয়া, ওগরতাও গই পাং করিয়া, করলে কিত্তাও নেই, ওহানাত তো ডরপানির কিত্তাও নেই। হাবিও শৌ পানা ওহানো হারৌপাহান। কুমদে শৌগো ডাঙরিয়া যিতইগা। ওহানো আমি মানে মাতেই নুয়ারিয়ার, থক্কর শৌগো ডাঙরিয়া যারগা। এবাকা আফসোসেই লাগে, ইসরা মোর শৌগো কতি ডাঙর পলিগাতা। ওহানে এসাদে না খাল করানি। এই, মোর শৌগো থায়া কি হিন্নান কুম্বাগা ডাঙর অইতইতা বাবারে, এসাদে না খাল করানি। শৌগরে পানা, শৌগরে বানা পানা, শৌগরে লাই লাই ডাঙর করানি, কিসাদে হবাতা করানি, লেরিক চানা, শৌগরে হবা হবা য়ারি দিয়া হুনুয়ানি, শৌগরে খেলাত নিয়া লয়া যানা, হবা হবা করে হাজানি, হবা হবা কথা গুজরানি, খেলানি, শৌগর লগে খেলানি, এতা করিয়া হারৌ অইয়া থানি। এপে মাঝে হিনপানির কোনো কথাই নেই। হাই, আমি চাকরি করিয়ার মানু হানতে আমারতা চাকরির পিছেদে আহিয়া হিনর, শৌগরে বারো সময় দেনা, ওসাদে খাল করলে কিন্তু হিন অইতই। হয় মা, কিসা করতো, তা শৌগরে বারো সময় দিত, কিতা করতো, মি কুম্বাগা কিতা করতো, তা এসাদে খাল করলে কিন্তু হিন অইতই। ওসাদে না খাল করানি। চাকরি করানি যিতাঙাইগা, হাইহান, চাকরি করানি যানার পড়তই হানতা হাইহান। ওহানাত শৌগরে এবাকা, হৌদিন মোরে প্রশ্নহান করেছে প্রবীরে। বাপক মালক দগিয়ে চাকরি করলে শৌ ডাঙর করানিহান কিসাদে। মি মাতুরি যে বাপক মালক দগিয়ে চাকরি করলে শৌ ডাঙর করানিহান অমাতিক নিয়াম নৌ হিনর। কিয়া বুললে, শৌগো তো স্কুলে যিতারাগা। উতার আগ পেয়াতে আগো নাইলে আগো, আজিকালি ইয়াম্পা ছুটি দিতারা। প্যারেন্টসরে শৌগরে ডাঙর করানিকা ইয়াম্পা ছুটি দিতারা। ক্রেশ আছে, হবা হবা ক্রেশ আছে। আমি পয়সা ইনকাম করিয়া ক্রেশে থইতাঙাই। আর ক্রেশগো যেমন নিজর গরর কাদাত, স্কুলর কাদাত বা যেপে চাকরি করিয়ার, ঔ চাকরি উহানর, মানে যেপে করিয়ার উহান ফাম উহানর কাদাত থানা। উতাইলে সুবিধা অর। কিয়া বুল্লে গিয়া গিয়া চানা, থকরে গিয়া চানা, থকরে গিয়া ফিডিং করানি, উহানও সুবিধা অর। তো উহানেতে এহান করানিহান কিত্তাও নাগই। কতদিন আগে মোর কাদাত স্কুল আগো আছে, উগত me higher secondary class করেছিলু রিটায়ারমেন্টর পিছেদে, কলেজেত্ত রিটায়ার করানির পিছেদে, মোরে higher secondary first year, second year class করানিকা ডাহাছিলা। উপিত গেছিলুগা। উপির মাঝে তানুর স্কুল উগত ক্লার্ক যেগো আছে, তেই টিচিংও করিরি, ক্লার্কর কামও করিরি আর কি। কম্পিউটার কাম জানিরি হানতে তেই উহানও করিরি। তেইতা হুকাং শৌ আগো পইলগা, শৌ আগো ইল, শৌগো কিতা করিরি, শৌগো লইয়া আহিরি তেই। এপে হুকাং শৌগো লইয়া আহিরি। লইয়া আহিয়া মানে কোঠাগত থইরি। কোঠাগত হপা করে গুঞ্জা দিয়া থইরি, উপির মাঝে মানু আগরে থইরি। মানু আগরে থইরি, কাদাহানাত থাইরি মানুগো। তারপিছেদে তেই হাতি হাতি গিয়া ফিডিং করিয়া আহিরিগা। তারপিছেদে শৌগো যেবাকা উঠিরি পেতে এরে তেই লগর উতাই তা খানি, তেই খানি লইয়া কিতা করিয়া শৌগো, হুকাং শৌগো। হব্বে জরম অসে 3-4 মাহার শৌগোত্ত ডাঙর ইয়া, এরে এবছর স্কুলে দেসে তেই। তেইর স্কুলগতে তেই দেসে। হানতে চেইচাং, চেইতা, কতেই, মানে, মাটিক নহিন পাসে। আর এসাদে করিয়া শৌগো ডাঙর অ পড়তারাগা 2-3 বছর, 4 বছর, 5 বছর অ পড়লেগাতে শৌগো স্কুলে যিতইগা, তেইও স্কুলে যিতইগা, তেইর লগে আহিতই, শৌগোর লগে থাইতই, এহানি কামহান আর কিতা করিয়ার থাং আমি। আর কিতা করানিরতা আছে এপে? খানারতা হংকরতাঙাই, শৌগরে খৌইতাঙাই, পিউইতাঙাই। আর শৌগো থাইলে অন্য মানু আইতারা। শৌগর চেগা, শৌগরে পাংকরিগা, উতা করিগা, ববাক থার, বপ্পাক থার, হাবিয়ে তুলিয়া শৌগো ডাঙর অ পড়েরগা। উহানাত হিন পানির কিত্তাহানউ নেই। মি খালকরুরিতা। আর ঔ হিন উহানি যদি হিনহান বুলিয়া খালকরলেতে আর নাইতই নাই। সুপ করেও হিনহান নাগই। শৌগো ডাঙর করানি উহান ইয়াম্পা নুঙেইপাহান। শৌগরে হারৌ হারৌ ইয়া লেরিক বাগা দেনা। এই বছরর রেজাল্ট, এই বছর কবিতাহান হিকানি, এলাহান হিকানি, উসাদে করতে করতে শৌ ডাঙর করতে। শৌই হপ্পা হপ্পা করে য়ারি মাতে পারতারা, হপ্পা করে কথা গুজুরতারা, উসাদে অইতে অইতে শৌ একেবারে ডাঙর পড়তারাগা। তো উহানাত হিনপানি ইয়াম্পা দায়িত্ব উসাদে করে খালকরানির কোনো কারণ নেই। মি এসাদে বুলিয়া খালকরুরি। হাইহান, বিয়া করানির পিছেদে ইয়াম্পা দায়িত্ব থাইতই। কিহান দায়িত্বহান? সংসার আহানরে হংকরানির দায়িত্বহান। এবাকাতে সংসার এহান মোর সংসারহান। মি হংকরতৌ, মি যেসাদে হবা পাউরি এসাদে করিয়া মি মোর আতহানাত মোর সংসার এহান হংকরতৌ, মোর শৌগরে ডাঙর করতৌ, মোর ঘর গিরকর, মানে যেতা যেতা মি হবা পাউরি এসাদে তারে থইতৌ, উল্টা উহানউ অর, মোর ঘর গিরকও মোরে উসাদে থইতই। এসাদে করিয়া তিলইয়া হপ্পা করে সংসার এহান হারৌইয়া করানি আকরের। উহানর ইয়াম্পা দায়িত্ব বুলিয়া হিনপেয়া খালকরিয়া করলে আরকউ হিন। আখুলা আখুলি থাইলেও তে দায়িত্ব। আখুলা আখুলি থাইলেও তে বাজার করানি লাগতই, অফিসিয়াল কাম করানি লাগতই, ফুতি ফালি দনা লাগতই, খানা হংকরানি লাগতই, মানু আহিলে মানুরে সময় দেনা লাগতই। আখুলা আখুলি থাইলে তে না করিয়ার থাং, আখুলা আখুলি থাইলেও তে করিয়ার। তো উহান দুয়ে তিলিয়া করতাঙাই। উহানে আপত্তি কিতা? বা শাস্তিহান কিহান? উহানে মি মাততৌ এপে ডরপানির কিত্তাহান নেই। যেতাই চিন্তা কররাই, ডরপারাই, কিসাদে মানু অইতই বুলিয়া। হাই, ঔ চিন্তাহান কিন্তু অর, কিয়া বুললে, কিসাদে মানু অইতই, হবা অইতই না, হবা নাইতই না, মোরে হারপেইতই না, হার নাপেইতই না। এ চিন্তাহান হাবিরতাও অর, হাবি জেলাসরতাও আগে বিয়ার আগে এহান অর, বা হাবি মুনিসরতাও অর, আহিয়া মোরে হারপেইতই না, হার নাপেইতই না, এহান স্বাভাবিক অর। কিন্তু হাবিয়েই হবা অনি মনেইতারা। উহানে ইয়াম্পা সাবধানে চলানি, কিয়া বুললে খানিপা নিজর হেইমাকর ভিতরে যদি খানিপা ভুল বুঝাবুঝি অর, উতাইলে কিন্তু জবর হিনর উহান সামালেইতে হিনর। উহানেতে আর থক্ক সামালানিও অর, আগরে আগই, মানে হারপানিও অর, বা থক্করে নাগই আহান উল্টা খালকরানিও অর, এতা একদম হাই কথা। কিন্তু থক্করে বারো কাঙাহানাত দগি হারৌ অইয়াও থা পারতারা, তিলিয়াও থা পারতারা। এহান কিন্তু সাংঘাতিক কথাহান, ঔহানও কাহি মাকর কৌলিত না হমেও বুলিয়া মাততারা য়ারি আহান আছে। তানু দগি লাগেসি বুলিয়া কোনো আগই যদি পেরু মানু আগই আয়া যদি হমেলে কিন্তু নুয়ে না পেইতারা তানুয়ে। তো ঔহানর কা তানু দগির ভিতরে যেবাকা লাগতারা, দগি এইবার তিলিয়া থাইতারা। ঔহানর কা হেমাকর কৌলিত না হমেও বুলিয়া মাততারা ঠার আহান আছে। ঔহানে আগরে আগই বানা পেয়া, আগরে আগই গুরুত্ব দিয়া যদি আমি সংসারহান হংকরিয়ার, তাইলে একেবারে কিত্তাও নেই, ডরপানির কিত্তাও নেই। তবে আরাক কথাহান মি মাততৌ যে, মোরতা এহান আগেত্তই চিন্তাহান এহান, মি আগেত্তই মাতুরি কথাহান। যেমন আজিকালি টিচিংয়ে যানার আগে B Ed training করিয়ার। কিয়া বুললে হবা করে শৌ বাগা দেনার কা। বাগা দেনাতা আগেও B Ed training না করিয়াও মানে আগে বাগা দিলা। কিন্তু তানু যাতে আরাকৌ হবা করে শৌ তারে বাগা দেনা পারকা, উতা বুলিয়া ট্রেনিং করুইতারা। Trained up teachers লাগের। তো এহান করুইতারা কিয়া বুললে তানু শৌ সুমারারে বাগা দেনা কাজে যিতারাগা ঔহান যাতে হবা করে করে পারকা। এহান করতারাহান, কিন্তু মিতে মাততৌ যে শৌ সুমারারে বাগা দেনাকা যদি trained up teachers লাগের, ঔতালে শৌ সুমারারে ডাঙর করানিকা trained up parents লাগের। শৌ সুমারারে ডাঙর দীঘল আমি কিসাদে করতাঙাই, আমার শৌ সুমারারে হবা করে কিসা করতাঙাই, ঔহানর কা বিয়ার আগে দগির ট্রেনিং করানি থক বুলিয়া মি খালকরুরি। এহান মানুয়ে হুনলে আহিতাই, কিন্তু এহান জবর জরুরি কাম আহান এবং কথাহান। এহান আগে পিছে কিন্তু অইতইগো। কিয়া বুললে, প্যারেন্টস অনাহান বা দুগই থানাহান সোজা কথাহান নাগই, ম্যাচিওর মানু দুগো। আগে কিলিয়া, বাড়িয়া, শাসন করিয়া, হুকাং শৌ আগ নিয়া, 10-15 বছর শৌ আগ নিয়া থইলাগা, উহান নাগই এবাকা। এবাকা ম্যাচিওর, শিক্ষিত মানু আগো থইতাইগাগো, থইতারাগো, থাইতারাগো, দগিয়ে তিলিয়া। হান্তে উহানাত তিলিয়া থানাহান, কারণ ইগো প্রবলেম থার দগির ভিতরে। ইগো প্রবলেম থার, সম্মানলো চিন্তা থার, মোর সম্মানহান গেলগা, তার সম্মানহান, এসাদে কথাও থার। ইগো প্রবলেম তুমি হাবিও হারপারা ইগো প্রবলেমহান কিহান, উসাদে থার। তো উহানেতে দুগো মানু, ম্যাচিওর দুগো মানু, শিক্ষিত দুগো মানু, ডাঙর অসে দুগো মানু, তিলিয়া থানাহান সোজা কথাহান নাগই। উহানর কা কিসাদে এরে দিয়গি মানু, ডাঙর অসে দিয়গি মানু, তিলিয়া থাইতাই এহানলো চিন্তা করানি, অবত্য ট্রেনিং করানি থক বুলিয়া মি খালকরুরি। ট্রেনিং উহান করলে হিকানিহান অইতই কিসাদে তিলিয়া থানাহান। হাইহান আমি বাপক মালকে, আমি নিজর জিয়া জিপুতরে হিকেয়ার, মুনি শৌগরে হিকেয়ার, জেলা শৌগরে হিকেয়ার। কিন্তু এসাদে অনুষ্ঠান আকেহানে যদি তানুরে হিকেইতারা how to be a good parents, how to be good parents, এসাদে যদি আমি হিকেয়ার, হবা বাপক মালক কিসাদে অনা, এসাদে যদি আমি হিকেয়ার অনুষ্ঠান আহানে, উতাইলে কিন্তু আরাকৌ হবা অইতই বুলিয়া খালকরুরি মি। আর ট্রেনিংহান এহান পৈলাকার কথাহান, মানে শৌ পানার কা মেন্টালি রেডি অনি, শৌগ পানার কা। দগি বাপক মালক দিয়গিয়ে মেন্টালি রেডি অনি। কারণ শৌগ 9 মাহা পেটে থার শৌ আগ, 9 মাহা পিছে জরম অইতই। তো ঔপেইত বাপক আগর আচরণ কিসাদে অইতই, মালক আগর আচরণ কিসাদে অইতই, এতা হিকানি। বাপক মালকে যেবাকা পেটগত শৌগ থইতই, উবাকা বাপকে কিসাদে তেইর মেন্টাল সাপোর্ট দিতই, এহান হিকানি। ঔপেইত শৌগ পানার পিছেদে, যেবাকা শৌগ অর, আজিকালি সিজারিয়ান অর, জবর হিনপেইতারা। সিজারিয়ানর আহান কথাহান কিতা, যেবাকা শৌগ অর উবাকা হারৌ নাপেইতারা, থক পরেরগা। কিন্তু যেবাকা নর্মাল ডেলিভারি আহান অইলে কিতা অইতই, শৌগ অনার আগে হিন, আগে হিন মানে শৌগ অনার সময় অহানাত জবরে হিন। জবরে হিন, ঔ সময় অহানাত কিন্তু শৌগ অনার পিছেদে ঔ হিনুহান খানি কমর তুলনায়, কিন্তু সিজারিয়ান অইলে শৌগ অনার পিছেদে খানি হিনর বুলিয়া মাত্তারা। তো এসাদে যেমন দোহানি পন্থাই হিন, আকরুম অনার সময়ত হিন, আকরুম পিছেদে হিন। যেহানৌ অক, ঔ সময়হানাত, ঔসাদে ফিজিক্যাল হিন আহান যেবাকা অর, উপেই তেইরে মালকরগরে, বাপকগরে কিসাদে সাপোর্ট করতই। লগে থায়া, মানে সাপোর্ট উহান যদি করের, তাহলে মনহান যদি হারৌইয়া থাইরি মালকগো, তাইলে তেইর ফিজিক্যাল হিন উহান খানি কম অইতই, বা শৌগরে পালানি উহানৌ খানি তেইরতা সহজ অইতই। এরে যে আগর লগে আগই লাগিয়া থায়া, আকপেট থায়া লাগিয়া মানে তিলয়া থায়া শৌগরে পালানি। এহান এরে ট্রেনিং এহান লনা। বাপক মালকে যেসাদে, মালকে জরম দেসে বুলিয়া হুদ্দা মালকর ইয়াম ইয়োহান নাগই। লগে লগে থায়া বাপকৌ করে দেনা, করানি। এরে দেওয়ানি যদি দোগিয়ে তিলয়া, দোগিয়ে যদি তিলয়া কাম এতা যদি অর, উতাইলে দোগির ভিতরে হপ্পা সম্পর্কহান অইতই, শৌগরে কেন্দ্র করিয়া হপ্পা আরকৌ সবা সম্পর্কহান অইতই দোগির ভিতরে। লগে শৌগরে পালানিহানৌ একেবারে সুজা অইতই। এরে যে মেন্টাল সাপোর্ট, এ কথাতা আগেত্ত বাপক মালক অনার আগেত্ত মেন্টালি রেডি অইয়া থানা, যে আমি কিসাদে করিয়া শৌগরে হংকরতাঙাই, দোগির ভিতর আলোচনা অক, শৌগর নাঙহান কিসাদে থইতাঙাই, শৌগরে আমি কিসাদে হংকরতাঙাই, এতা য়ারি দোগিয়ে তকা। দোগিয়ে দিয়া, কিসাদে পিদুইতাঙাই, কিসাদে আমার শৌগরে আমি কিসাদে হবা মানু আগো হিসাবে হংকরতাঙাই। এতা কথা মাতিয়া, করিয়া, হারৌইয়া, তিলুইয়া, শৌগরে, শৌগ পানার পিছেদে শৌগরে ডাঙর করতে নিয়ামপা কাম। শৌগ রাতি না ঘুমজিতই, উপেই মালকে না ঘুমজানি, বাপকে না ঘুমজানি, শৌগ খেইতই, তেরে সাফা করানি, ঙক্ষে করানি, ফুতি ফালি দনা, ইয়ামপা কাম। উতা করতে করতে কুঙ্গদে দিনহানি, 1 মাহা, 2 মাহা, 3 মাহা, থক থক পারুয়া যিতইগা, লালুয়া যিতইগা, শৌগ থক্ক ডাঙর পড়তইগা। জরম অইলে বুলতে বছর আহান অইলে এসাদে লাগতই। ও বছর আহান অইলে বুলতে 5 বছর অইলে স্কুলে দেনার লগে লগে তে কতি কাম। এহানর পিছে ওহান কাম, ওহানর পিছে ওহান কাম। ওসাদে কাম করতে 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 থক করে লালুয়া যিতইগা, দিনহানি কুঙ্গদে লালুয়া যিতইগা, ক্লাস 10 পাস করতই, ডিগ্রি পাস করতই, শৌগ চাকরি পেইতই, থক করে ডাঙর পড়তারাগা। মি শৌগ পেয়া মি হারপাসু, তো ওহানে মি মাততৌ, হাব্বিরে মাতুরি, যে এহানাত ইয়াম ডরপানি নাও লাগের। আর এক কথাহান অইলতাই, দোগিয়ে তিলুয়া কিন্তু শৌগরে ডাঙর করানি এই সংসারর হাব্বি দায়িত্বই অক। দোগিয়ে তিলুয়া এ কাম এতা করানি। মানে, জেলা শৌগর গরর দায়িত্ব লনাও মুনি শৌগই করানি, আর মুনি শৌগর গরর দায়িত্ব লনাও জেলা শৌগইও করানি। এসাদে করিয়া করলে ডরপানির, হিনপানির কোনো কারণ নেই। নাইলে তে এরে জবর চিন্তা করি আমি খালকরুরি আকি খুরুম। বিয়া বুলিয়া আহান করে দিয়া, কতি মানুয়ে সংসার এহানরে কিসাদে হবা করিয়া থনা ইয়া করের, এতা খালকরিয়া, বিয়া বুলিয়া আহান হানজেয়া, এহান করিয়া, কতি মানে এহান সিজিল করিয়া থইয়া গেছিগা, আগেকার মানুয়ে করেছি এহান। হাব্বিতে বনে জঙ্গলে বুলিয়া আসিলাং জাতি আহান নে, হাব্বিও, হাব্বি মানু। তো ওহানাত তো এতা পারা সিজিল অইয়া, এবাকা কতি সিজিল অইয়া আমি এতাই মানু এতাই থায়ার। এরে কথাতা নিক্কা নিক্কা এতা সিজিল অসিতা নাই। তো মাটিক এরে চিন্তা করিয়া এ সিজিল এতা করেছি মানুয়ে। তো এহান আপ্পানে তো অসে এহান নাগই। এত বছর, এত বছর, এত দিন, এত বছর, বছরর পিছে বছর, এরে সিজিল এতা অসে, আর বিয়া নামক বস্তু এহান হবায়া আছে আজি পেয়া, তো ওহান কম ডাঙর কথাহান নাগই, আপ্পানে তো অসে এহান নাগই। তো ওহানেতে ইয়াম্পা শ্রদ্ধা থানা থক, আগর প্রতি আগর শ্রদ্ধা থানা থক, থায়া দোগিয়ে সংসারহানরে হব্বা করে লেপ করানি, হব্বা করে করানির যেহান, মানে মনহান, অহান দগিরতা আকসাদে থানা থক। আগরে আগই পাং করিয়া সংসারহান করলে কিত্তাও নেইহানে, হব্বা করে আমি করানি পারিয়ার। তো আজিকার এরে য়ারিহান মি এসাদে করিয়া দিলু। বিয়া করানি ডরপেইতারা আজিকালি। এহান কিয়া? এহানর গজেই আজিকার খানিপা আলোচনা। আসলে অহান না করিয়া জিদা জিদি করলে, আগর কথা আগই হার না পেলে, উতাইলে সমস্যাতা অরতা। কিন্তু হাব্বিয়ে কি উসাদে অরথাং, হাব্বিয়ে তে উসাদে ন করতারা নাই। জিদা জিদি করলে, তি করলে মাইতে মি করতৌ, মি করলে মাই, উসাদে করলে কিন্তু নঅর। নিজর নিজর যেহান হারপানিহান, উহানলো যদি আমি সংসার এহানরে আমি আগুইয়া নিয়া যিয়ারগা, উতাইলে কিন্তু সংসার করানিহান হিনহানতে নাগই। সংসার করানিহান নিয়াম্পা, মানে, হবা বা নিয়াম্পা বানা নুংশি এতা আছে, অহানর কাতে এসাদে বানা নুংশিলো আমি আগুইয়া যিকগা। অহানে মোর পিছেকার জেনারেশনে যে ডরপেইতারা, উতারে মাতুরিহান এ কথাহান। আরাক কথাহান মাত্তারা যে জেলাসুয়ে ব্যাংক ব্যালেন্স চেইতারা, আসলে এ কথাতালো কথা কিতা মাতানি। ব্যাংক ব্যালেন্স, কি জানি, আমি তো কোনোদিন না খালকরেছি কার কতই ব্যাংক ব্যালেন্স আছে। নিজর চাকরি করতাঙাই, নিজে ইনকাম করতাঙাই, অহানেই তো ডাঙর কথা। মানুর ব্যাংক ব্যালেন্সলো মোরতা কিহান অইতৌ? তো এ কথাহানও খালকরানি থক। এহান মি হুনুরি আজিকালি, জেলাসুয়ে বিয়া করানিকা যিতেগা ব্যাংক ব্যালেন্স আংকরতারা বুলিয়া হুনেছু। তো এহানও ডাঙরই আছে য়ারিহান। কিন্তু মি মোর কান্নালতে না হুনেছু, ইমে মানুয়ে মাত্তারা, এসাদে আংকরতারা জেলাসুয়ে বুলিয়া। তো অহানেতে, মানে জেলাসুরও তাহলে আংকরানি থক, তোর ব্যাংক ব্যালেন্স তে কতি বুলে আংকরানি থক। তো এসাদে হুরকাং হুরকাং কথালো, এতাতে হুরকাং য়ারি মোর মতে। এসাদে করিয়া দুগো মানুর সম্পর্কহান করানিহান, স্বার্থলো, পয়সালো, আগে খালকরিয়া, উসাদে নাগই, উসাদে নাগই। হুত্তুমে মাততে গেলেগা, এসাদে খালকরানি থক, যে আমি দেওগিয়ে তিলইয়া সংসার আহানরে পাল করতাঙাই। এসাদে কথা খালকরানি থক। আমি দেওগিয়ে তিলইক, দেওগিয়ে তিলইয়া আমি সংসারহানরে পাল করিক, হব্বা সংসার আহান হংকরিক। এসাদে খালকরিয়া কামহান করানি। রূপা পয়সাহান ডাঙর কথা নাগই। রূপা পয়সাতে, দগি সুস্থ অয়া থাইলে রূপা পয়সা ইনকাম করানিহান কিত্তাহান নাগই। ডাঙর চাকরি করলে নুইতাই, রূপা ইয়াম্পা থাইলে নুইতাই, উসাদে কোনো কথা নেই। উতার চেয়ে আগরে আগই হারপেয়া, আগরে আগই পানা থাইলেই হাবিত্ত ডাঙর কথাহান। এ কথাহানলো ইয়াম ডরপানি, ইয়াম খালকরানি, ইয়াম্পা কিহান অইতইতা খালকরানি। হাই চিন্তাহানতা আহের, কিন্তু নিয়াম্পা উহানলো চিন্তা করিয়া, বিয়া না করানির টেকি লেপ্পাহানাত ফৌনি, উহান ঠিক নাগই বুলে মি খালকরুরি। কিয়া বুললে, মি কালিকার যেহান য়ারিহান উহান হুনানির পিছেত্ত মোরতাহান চিন্তাহান আহেছে যে, জবর দুঃখ অসে মালক উগই। যে মোরতা হাবিতা ঠিক আছে, মোর শৌগ হব্বা করে লেরিক তামকরলো, হব্বা করে লেরিক তামকরিয়া চাকরিহানও পেইল, ব্যাংকে চাকরি করানিহান সুজাহান নাগই নাই, কিয়া বুললে ইয়াম্পা কম্পিটিশন, অহানাত ও কম্পিটিশনে থাইয়াতে ব্যাংকে চাকরি পাসে, উহান বহুত ডাঙর কথাহান। ব্যাংকে চাকরি করিয়া আছে, একদম হব্বাই আছে, কিন্তু বিয়া করানি না করিরিহান মোর হাবিত্ত দুঃখহান বুলে মালকে জবর দুঃখ প্রকাশ করলো। উহান হুনিয়া মোরতা হুত্তুমৌ এহান চিন্তাহান আহেছে, হাই। এহান হুদ্দা তেইর কথাহান নাগই, নিয়াম্পা শৌয়ে আজিকালি ডরপেইতারা। যেসাদে জেলাসুয়ে ডরপেইতারা বিয়া করানি, ঠিক উসাদে মুনিশৌ ডরপেইতারা বিয়া করানি। খালকরতারা যে, কিহান অইতইতা, মি বিয়া করতৌ কইনাগো হারপেইতই না হার না পেইতই, সংসারহান, মানে করতই না না করতই। মি এহান মাততৌ, যেতা বিয়া করানিকা হরাই, বা বিয়া করতারাই যেতাই, উতা কিন্তু সংসার করতৌ বুলিয়া বিয়া করানি। সংসারহান করতে অইলে হিনপানি লাগে। যে কোনো সংসারহান, যে কোনো বস্তুহান হংকরতে, যে কোনো না হিনপেয়া কিত্তাও অরগো নাগই। হান্তে হংকরানিহানাত হিনপানি তে লাগতই। ঔ হিনহান ত্যাগ খুলিব নাগই, হাবিয়ে হিনপেইতাইহান। আগই হিনপেইতারাহান নাগই। দ্বিয়গিয়ে তিলিয়া সংসারহান হংকরতারাই, দ্বিয়গিয়ে তিলিয়া হিনপেইতারাই, আগরে আগই পাংকরতারাই। তো এহানাত ইয়াম্পা ডরপানি ঔহান নাও লাগের বুলিয়া মি খালকরুরি। এহান মাতে মোর আজিকার এরে টপিক এহান, এহানেই মাতলু যে বিয়া করানি ডরপেইতারাহান কিহান। আজিকালি বিয়া করানি কিয়া ডরপেইতারা? এহানর গজে, এ সমস্যাহানর সমাধান এসাদে করানি য়াকরের। মধুমণ্ডল দিদা said hi. হ্যাঁ, কেমন আছো? ভালো? হ্যালো। আরতা কমেন্ট নাও করতারা। হার নাপেইলু, মুগো মুগো আসি। আজি আমার মানু তাগু নাও আসে বাবা পেয়া। অইলেও কিত্তাও নেই, মি মোর টপিকহান মাতিয়া যাউরিকা। তো কমেন্ট না করলে মি আর ইয়াম সময় নাও বহিতৌ। আজিকার লাইভহান মি এপেইতে লমকরুরি। কিয়া বুললে আগো কমেন্ট নাও করতারা হানতে। মানে কদিন ঘন্টাহান বহুরি গবে, কিয়া বুললে ঘন্টাহান সময় বিষ্ণুপ্রিয়া মণিপুরী ইমার ঠারে য়ারি দেনা কা আহুরিহান। তো ঘন্টাহান নাসে বাকাও। কিন্তু কমেন্ট কমাসে হানতে লমকরিং বুলতে মানু আহেসি। অহানেতে থক করে লমকরে দেনাহান মি না লাগে, যেমন মানু আগো মোর গরে আহেসে, মি দুয়ারহান গরমকো গাটে দেনাহান পারা পরেরগা। অহানেতে মানে লমকরিং, লমকরিং বুলিয়া বারো ইম্পানি আথাউরি কিয়া বুলে মানু আহেসি। তানু কমেন্ট না করতারা হাই, মিতে অন্য ঠারহানাত ঠটরাউরি হানতে তানু থক করে আহিয়া কমেন্ট ন করতারা হাই, কিন্তু মানুতে আহিতারা। অহানর কা মি খানি পালু সময়হান পহুসুতা বাসিয়া। মানুতা আহিতারা হানতে হুরিউ মি, অহানর কাতে মি থক করে এহান বন্ধ করে দে নুয়ারুরিতা। নাইলে তে লমকরিং, লমকরিং বুলুরি, কিন্তু লম না করুরি, কারণহান অহান। লমকরিং বুলি আহিলেই বারো থক মানু আইতারা হান দেহিয়া, বারো ইম্পানি উরি, অহান অসেতা য়ারিহান। তো লমকরতৌ সা। এসাদে লাগের যে মি লমকরতৌ বুলতে আইতারা হান দেখলে লাগের যে নাইলেও ইয়া করে এসাদে লাগে পরে। কিন্তু নেই, মি ঘন্টাহানু নৌসে, অহানেতে ঘন্টাহানু অক, অইলে মি লমকরিং। তো ধন্যবাদ জানাইলু হাবিরে। নমস্কার। দিশান কুমার। আপনার লাইভে আমি নতুন। কবি এস এম সুমন, আপনি কিন্তু আগে এসছিলেন আমার লাইভে, আপনাকে আমি দেখেছি। এস এম সুমন, আপনি ভুলে গেছেন হয়তো, আমি কিন্তু দেখেছি আপনাকে। ঠিক আছে, আপনার চ্যানেল আমি ভিজিট করব। আরে, আপনার চ্যানেল আমি ভিজিটও করেছি। আপনি কবিতা লেখেন সুন্দর। শুনতে পাচ্ছেন? হ্যালো। দিশান কুমার চলে গেছে, কবি এস এম সুমন চলে গেছে। কেউ কমেন্ট করছে না। কমেন্ট না করার জন্য আমি ভিডিওটা অফ করেছিলাম। শেষ পর্যন্ত আমি প্রায় 1 ঘন্টা বসেছিলাম ভিডিও অন করে, তারপর কমেন্ট না করার জন্য আমি ভিডিওটা অফ করেছিলাম। তো তারপর দিশান কুমার এসছে, কবি এস এম সুমন এসছে। ধন্যবাদ জানাই আপনাদেরকে সবাই এসে যুক্ত হওয়ার জন্য। হ্যালো। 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 Hello, those who are on top, please come down and talk to me. আপনারা কমেন্ট করছেন না, তাই আমি ভিডিও অফ করে রেখেছি। বরুণ, ইমা, হমা জানেলু। বরুণ, মি ইয়াম্পা সময় আসিলু আজি। তার পিছেদে মানু নেয়নিয়েতে মি বন্ধ করেসুতা ভিডিওহান। ও, তি এবাকা আহিলে দিলিয়া। বরুণ, হবাই আসত? ইয়াম্পা দিন তোরে না দেহেসু বরুণ। বাক্কা দিন পরে তোরে দেহেসু, হাই। মি ভিডিওহান অফ করেসুতা, মানু না আহিতারা বুলিয়া। মানে আহিলা মানু, বাক্কা সময় মানু কথা গুজুরলা। হাই, মি হবাইয়া আসু, তোর হাবি হবা নাই? হাই, হাই, মোরতা হাবি হবাইয়া আসি আমি। তো, তে মি বারো খালকরলু, বরুণরতা কিতা অইল, কিয়া নাহের, গাড়িগো নুয়ারেরতা না কিতা বুলিয়া। হবাই আসত বরুণ তি না? হাই, মি হবাইয়া আসু। আচ্ছা, হাই মা, হাই। নাহিলে চিন্তাও নাই। গাড়িগো নুয়ারলে পাউরি বুলি। হাই দে, হাই। হাই দে, কিতাও নেই, হবাইয়া থাইলে লমুই। তোরতা কাম জবর আসে। হাই, নিক্কাদিন হতনা করেসু গইমা, বাট, ও, নুয়ারেসু। High, high. High, me আহুরিগো এ সময়তেই। হুদ্দা একদিন নাহেসিলু, তার মানে 1 তারিখ তা নাহেসিলু। আরতা আহুরিগো। কালিও 4:30টাত্ত 5টার ভিতরে বহেসিলু। ও, কালিতে খানি ঙাল করেই বহেসু। 4টাত্তই বহেসু। এ সময় আহুরিগো। তো কিত্তাও নেই তোরতা। High, high. High, হবাইয়া থাক। তি হবাইয়া থাইলে মি ইয়াম্পা হারৌ। হাই। কালি অনুসন্ধান আহাসিল, নিশ্চয় হইলে অনুসন্ধানরে। কালি অনুসন্ধান আহাসিল, আর এই কি, আমি স্প্যানিশ নিয়ামপা গুজুরলাং কালি। ওপেত্তে তোর কথাও নুকুলিল, বরুণ নাহেসে বুলিয়া মাতিয়ার। কালি অনেক মানু আহাসিলা, অনুসন্ধান আহাসিলা, তা কুঙ্গ কুঙ্গ আহাসিলা। তারপিছতে তপতি আহাসিলি। হায়, হায়, হায়। বড়, মানে, অনুসন্ধান আছিল। তাও এবাকা ওয়েস্ট বেঙ্গলে আছে। আর তপতিও আহাসিলি। তপতি বারো এই রাজস্থানেত্ত কালি গরে আহাসে, মানে আসামে আহাসে আর কি। তো ওহান মাতলো, মি আসামে আহুরি, ওতা বুলিয়া। তারপিছেদে ইয়ো আহাসিল, আরতা সাগর আহাসিল কালি। মি চা খানি করুরিতা। হাঙ্কা বহসিলু, তারপিছেদে কমেন্ট কমানি করলো হানতে, মি উঠিয়া আইয়া চা করিয়া দিং বুলিয়া আহাসুতা। হ্যালো। আৰে বাবা, তোৰ চকু বেমাৰ হ'ব, তোৰ মাৰ বেমাৰ হ'ব, ট্ৰিটমেণ্ট কৰিবি, এইবোৰ থাকিব ন? এইবোৰ থাকিবই। তই চুচি মাজি গোটেই ঘৰখন খালী কৰি লৈ একেবাৰে বেগ খালী কৰি লৈ। বাৰু, এইটো বাদ দে। তোৰ মাৰ পেঞ্চনটো বন্ধ হৈ গ'লে তই কি কৰিবি? কিবা কাৰণত তেতিয়ালৈকে বরুণ, তি গেলেগা থাং। মাতে নুয়ারতৌ, বরুণ গেলগা পাউরি। হ্যালো, বরুণ গেলেগা থাং। মি কমেন্ট কমানি বন্ধ করিয়া থসিলুতা। বরুণ গেলগা পাউরি মাতে নুয়ারতৌ, হাই বুলিয়া মাতলো, তার পিছেদে। হ্যালো, বরুণ, তি আসত থাং? হ্যালো। কমেন্ট বারো কমইল। হাদি হাদি করতারা হাইয়া। কমেন্ট কমইলে বহানি নাহের। অহানি মি ভিডিওহান অফ করেছিলু। তার পিছে বারো আহিয়া তানু কমেন্ট করলা হা। হাবিত্ত হবা লাগিল, বরুণ আহাসিল। তো অহানেতে মি খালকরুরি বারো লমকরতৌ না কিতা বুলিয়া। কমেন্ট না করলে নুই না লাগে। বারো কমেন্ট কমইল হানতে মি এবাকা লমকরুরি। নমস্কার। ধন্যবাদ। নমস্কার। কমেন্ট হাদি হাদি আহের, হাদি হাদি নাহের হানতে মি এবাকা লমকরলু। বাক্কা অইল, ঘন্টাহানর গজে। অহানাতে মি ঘন্টাহান বহুরিগো, বারো মানু আহিলা। লমকরানি নুয়ারুরি অহানকা, বারো মানু আহা পলেগা লমকরানি আন হিনর। তো যেতা হোক, মি মোর ঠারহান, কেমন আছেন সৌরভ দাস? ভালো আছি। কেমন আছো সৌরভ? মাসিমা। হ্যাঁ, আছি ভালোই। আচ্ছা। হ্যাঁ, তোমাকেও আবার, না, কয়েকদিন আগে এসছিলে না আমার লাইভে, সৌরভ? হ্যাঁ, মাঝখানে আসোনি, দুদিন বোধহয়, আর 2-3 দিন বোধহয় আসোনি। আজকে এলে, ভালো লাগলো তোমাকে দেখে। ইলেকশনের খুব, হ্যাঁ, ইলেকশন, ইলেকশন, চারদিকে খালি লেকচার, লেকচার। আপনি কোথায় থাকেন? লাভ মোর বলছে, আমি আসামে থাকি, ভারতের আসামে থাকি। আচল মানুহৰ ঘৰখন। ইমেজিনি ধুনীয়া, ইমেজিনি। তুমি কোত্থেকে বলছো? Love more. কোত্থেকে বলছো? ধন্যবাদ জানাই আসার জন্য। আচ্ছা, সোয়েটার দেখে জিজ্ঞেস করলাম, হ্যাঁ, আসামে, ও ঠিকই, ঠিকই, জিজ্ঞেস করার মতোই। আমাদের এখানে, আমি ডিব্রুগড়ে থাকি, ডিব্রুগড় ঠান্ডা। আমি পশ্চিমবঙ্গ থেকে, হ্যাঁ, ঠিকই, ঠিকই। পশ্চিমবঙ্গতে তো অনেক গরম, কিন্তু আমাদের এখানে আসাম সব জায়গায় না, আসামে ডিব্রুগড়ে ঠান্ডা। আমি ডিব্রুগড়ে থাকি। হ্যাঁ, এখানে একদম বেশ ঠান্ডা, বৃষ্টি হচ্ছে, বৃষ্টি হলেই ঠান্ডা, আমরা একদম লেপ গায়ে দিয়ে শুতে হয়। ঠান্ডা এখানে। পশ্চিমবঙ্গে তো গরম এখন। আপনার সাথে কথা বলে খুব ভালো লাগলো। ধন্যবাদ জানাই, আসার জন্য ধন্যবাদ জানাই। কি নাম তোমার? লাভ মোর। লাভ মোর সুন্দর নাম, কিন্তু তোমার নামটা কি বলো? আমার নাম অন্তরীপ ব্যানার্জি। বা, কি সুন্দর নাম, অন্তরীপ ব্যানার্জি, বন্দ্যোপাধ্যায় ব্যানার্জি। চট্টোপাধ্যায়, চ্যাটার্জি, বন্দ্যোপাধ্যায়, ব্যানার্জি। আগে তো বন্দ্যোপাধ্যায় বলতো। খুব সুন্দর নাম অন্তরীপ। তুমি কি পড়াশুনো করো? আবার কথা হবে, এখন একটু বেরোবো বাবার সাথে। খুব ভালো, খুব ভালো থাকো। খুব ভালো থেকো, খুব ভালো লাগলো তোমার সঙ্গেও কথা বলে, অন্তরীপ। চাকরি করি, আজ ছুটি। আচ্ছা, স্যাটারডে ছুটি। আচ্ছা, খুব ভালো। খুব ভালো থাকবে, আবার দেখা হবে। আপনি খুব খুব ভালো থাকবেন। অশেষ ধন্যবাদ জানাই। আর তুমি খুব ভালো থাকবে। সৌরভ চলে গেলে? সৌরভ কথা কম বলছে আজ। হ্যাঁ, ওই কথা কম বললে আর থাকতে ইচ্ছে করে না লাইভে। তার জন্য আমি বন্ধ করে দিই, বন্ধ করে দিই বলে কখন থেকে বলছি, কিন্তু আবার কথা হচ্ছে, আবার এসে কথা বলছে, তো আমি আবার থেকে গেছি, ওরকম হচ্ছে। মাঝখানে তো আমি ভিডিও অফ করে চলে গেছি, গিয়ে একটু চা করলাম, চা করে দিয়ে আসলাম, তারপরে এসে আবার একটু বসেছি। ওই ভিডিও অফ করাকালীন আমার কমেন্টগুলো আসছিল, তো আমি আবার না ভাবলাম, কমেন্ট যখন করছে এসে বসি, তারপরে আবার এসে বসলাম। একটু চা করে নিয়ে আসলাম, এখানে ঠান্ডা। ঠিক আছে, তাহলে রাখছি। সবাই ভালো থাকুন, আবার দেখা হবে। হাবিয়ান হবায়া থাইও, বারো নাই তাঙাই আরাক লাইভ আহানাত। ধন্যবাদ, নমস্কার।